เหม็นก็สิเป็นหยัง เป็นหยัง ต่อมาเลยเด้อ มา บาดนี้พี่น้อง เปิดคลิปเปิดภาพมาอีกบาดนี้เนาะ พร้อมกับไม้ ฝาไม้โซล่าเนาะ ขึ้นสวยๆ งามๆ พี่น้องเอ้ย ป๊าดโต สีกลมกลืนกันคักก็ดีเนาะ พอดีช่างเพิ่นก็ได้มาลงมือเฮ็ดแล้วมื้อนี้พี่น้อง พร้อมทาลูกติ่งนำเนาะ ผู้ทาก็ทาไป ผู้เอาฝาขึ้นก็เอาขึ้นเนาะ เอา ก็ถือว่ารวดเร็วทันใจเนาะ พี่น้องเอ้ย ก่อนอื่นกราบทักทายสำบายดีและสวัสดีพ่อแม่พี่น้องเอฟซีเบิดสู่คู่สู่คนเด้อพี่น้องเด้อ บ่ว่าสิอยู่ในและก็ต่างประเทศก็ยินดีต้อนรับเข้าสู่ช่องประธานป้องแชนแนลคือเก่า พบเจอกันเนาะพี่น้องเนาะ บรรยากาศช่วงช่วยๆ หน่อยนึง เชื่อว่าฝนสิตกอีกจักดอกมื้อนี้ก็ได้เนาะ ยังลัดกลับรถอยู่นี่ ไม้สิหักบ่ ไม้สิหักบ่ช่าง ลั่นแกบรถเมื่อกี้นี่ เออ ขึ้นได้สองแผ่นสามแผ่นเลย สบายดีได้เด้อ สบายดี อันน้ำบัด โอ้ย ซื้อมาบ่ครบจ้ำบัดนี้ แบ่งกันเด้อ ได้อยู่ห้าขวด เอาก็ได้ เออ แล้วบัดมาหกคนพี่น้องเลย เอิบ ต้องเห็นบ่ ก่อนจะใช้นี่บ่ มันหักนี่บ่ มันจะหักแล้ว มันจะหักเลย ไม้เห็นบ่ เออ ระวังได้แม่นบ่ ลั่นแกบเมื่อกี้นี่ เอ๊ะ เอาแป๊บเดียวได้มากันนะ เอาห้องไว้ ไป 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 กันไว้ กันไว้ อีก ไปอีกก็ได้ ย่านได้เนาะ ดันเลย เออ ถือว่ามันเตือนแล้วนะ โอ้โห หน้ามันกดดัน เออ เออ ถือว่าเรียบร้อยเนาะ ส่งสการเมื่อวานนี่เนาะ แหม เอา ขอแสดงความเสียใจนำหลายๆ พี่น้องเอ้ย ครับ เจ๊ได้ เจ๊บ่ ครับ ไม้มอบแนบข้าง นั่งตัดนั่นแหละ กอดคนนั้นแหละ ไปคืนเลย ตายเลย ครึ้มสิก็ไคอยู่เนาะ คะแนนจะตกเนาะ ฝนก็ได้ ถ้าฝนตกนี่ยากอยู่เลยเนาะ ไปทุกครั้ง หลบแม่ละ มันควันนั่น อย่ามอกแหละ เออ สบายดี สบายดี มันควันแบบเจ้ายังสิไปนั่งอยู่เนาะ เฮ้ย อยู่บน อยู่บนนี่ไม่นะ บ่แล้ว อ้าว เนาะ มายามใด อ้าว ประมาณตั้งเงินไหม ในบ้านยืนวันนี้ บ่ โอ้ย ลอยหลังกันมานะ นี่หมอนี่ โอ้ บ่ได้ บ่ได้ เอา ก็ถือว่าอันนั้นแล้วพี่น้องเอ้ย บาดนี้ ถือว่าเริ่มเห็นสีสันลวดลายเนาะ พร้อมกับไม้ฝาไม้โซล่า คักแล้วบาดนี้ บาดเอาขึ้นคักอยู่บ่เจดี งามบ่สีมัน สีไหนนี่ นี่ กลมกลืนกันบ่กับมัน อันนี้ กับมันว่าอันฝาประตูเจ้า แบบไหน เอา สีมันคล้ายๆกันบ่วะ ฮะ สีตัวนั้นมันออกแบบไหน มันเข้มกว่าบ่ สีแก่นมะขาม สีแก่นมะขาม งามอยู่ งามอยู่ อ่ะ นี่ไม้ละบ่าวนี่ โอเค กินแล้วบ่ข้าวมื้อนี้ ยัง ยังอยู่ ยังไม่ได้กิน น้ำอาบแล้ว บ่าวถามตลอดคอย เอาไปใส่ อาบแล้ว เออ อาบกอาบ บ่ บ่ได้อาบ เออ อาบกอาบมาโลด มาพี่มา เออ บ่ เฮาบ่ได้อาบ เว้าจับเจือ แท้ไผสิอาบเนาะ เออ อ้าว มันหนาวติ บ่ได้หนาว แต่บ่เคยอาบ บ่เคยอาบตอนเช้าเด้ บ่อยากอาบ บ่อยากอาบ บ่แม่นผู้เดียวเฮา บ่แม่นผู้เดียวเฮา เบิดบ้านนี่ก็บ่ได้อาบ เบิดบ้านนี่บ่ได้อาบน้ำยามเช้าบ่ บ่ได้อาบ ตา คือทางมันพ่อแม่หรือว่าอ้ายเอ้ยน้องเด้ซะ บ่อาบติ เอ้ยน้องไผ เอา อันนี้นะ เออ บ่ได้อาบ จักคนอาบตอนเช้าก็บ่มีดอก เออ คนหนึ่งสิอาบยามเช้านี่บ่มี บางเทื่อก็ย่านน้าบ่าวสุกี้นะอาบ บ่ เขาบ่ฮู้ บางเทื่อเขาค่อยเห็น น้าสาวเจ้าเลย สาวกองมีเด้ บ่ แล้วรถติ ตาย ถ้าน้าบ่าวสุกี้ย่านเราอาบตลอด บางเทื่อข้อยก็เห็นเราอาบ น้าบ่าวแนะนำเด้อ ให้อาบเด้อ ยามเช้าจะร่างกายสิได้สดชื่น อีหลี ตื่นนอนมาแล้วอาบน้ำแปรงฟันล้างตนล้างโตนี่ โอ้ย ร่างกายเฮาสดชื่นมีแฮง ลองเด้อ บ่เชื่อน้าบ่าวเด้อ ทดสอบมึงโลด เดี๋ยวเจ้าเคยอาบแล้ว เจ้าสิบ่อาบแล้วบ่แล้วแล้วบัดนี้ ยามเช้านะ มันคือจั่งว่าเหนียวตนโตมุดมัดแหละประมาณนี้ เออ ว่าง่ายคือเฮาเคยอาบแล้วบ่ได้อาบจังซี่นะพี่น้องเอ้ย น้ำก็ได้เนาะ แปรงแล้วบ่แข้ว แปรง เออ แข้วนี่แปรงเนาะ เออ อายุสั่น แข้วบ่แปรงนี่บ่ได้เด้อเฮ้ยเนาะ ดี บ่อาบน้ำก็ได้ เออ ยิงเบิ่ง เออ แข้วเหลือง ฮะ แข้วเหลือง แข้วเหลือง ยามสินอนนั่นแปรงอยู่บ่ แปรงเนาะ เออ ใครอยู่สั่นบ่เหลืองหรอก คำเฮารักษา ตอนค่ำอาบน้ำแปรงแข้วเนาะ เออ คำว่ายามเฮากินข้าวอิ่มหยังอิ่มไปอาบน้ำแล้วก็แปรงแข้วแล้วก็นอน บ่เลย ฮะ บ่เลย บ่แปรงบ่ซะ ตอนค่ำ 5 โมง เฮาอาบน้ำแปรงแข้วแล้วกินข้าว แล้วก็นอน บ่ เอาแบบนั้นติ เอ้า บ่คือกันอีกแล้วบาดนี้ เว้าล่ะ แน่ เอานะ แล้วบ่าวอาบจักเทื่อ แล้วบ่าวก็อาบตอนแลงนี่แล้ว ตอนแลงจักเทื่อ ตอนเช้า บางเทื่ออากาศร้อนๆ เนี่ยตอนเที่ยงอาบ อ้าว ตอนแลงก็อาบ ข้อยก็อาบตอนแลง บ่ แต่อาบนะ บางเทื่อนะ บางเทื่อกินข้าว บางเทื่อก็บ่ได้กินข้าว บ่ กินข้าวตอนค่ำ เด้อ บางเทื่ออาบน้ำก่อน ในการแปรงฟันนี่มันสิเฮ็ดให้แข้วเฮานี่สมดุล หรือว่าบ่มี แข้วมันสิบ่เหม็นหั้นนะ มันสะอาด กินข้าวอิ่ม แล้วก็ไปอาบน้ำ แปรงฟัน นอน ถ้าว่าไปอาบน้ำ แปรงฟัน หรือว่าแปรงแข้ว สีแข้วแล้วมากินข้าวก็คือเก่า เศษอาหารมันติดอยู่คือเก่า จังซั่นได้ บอกอีหล่าเพิ่นก่อนพี่น้องเอ้ย แต่ว่าบ่ฮู้ว่ามันคือกันบ่เนาะ หรือว่าจั่งใด หากแต่เพิ่นยืนยันแล้วว่า ยามเช้านี่ โอ้ย เลาะหาโลดสิไปเห็นคนอาบน้ำยามเช้าแล้วอะ บ่มีหรอก บ่มีแล้วอะ บ่มี แต่ว่าไปอาบน้ำยามเช้านี่ผิดปกติแล้วแล้วอะ บ่เชื่อแนะนำ อันละบ่าวแนะนำนี่ ลองเบิ่งก็ได้ล่ะ จะได้มีเหื่อมีแฮงสดชื่นร่างกายเฮา บ่เคยอาบ บ่อยากอาบ เออ บ่เป็นหยัง ขอแต่ว่าให้แปรงแข้ว เวลาเว้านำหมู่น่ะมันจั่งบ่มีกลิ่นปากเนาะ เออ เออ นั่นแหละ ถูกต้องแล้ว แค่เฮาบ่ได้เหม็นดอก หอมแล้ว ฮะ แค่เฮาบ่ได้เหม็นดอก หอมแล้ว เออ ก็ดี ทุกวัน เออ ดีคือกัน คะแนนจะหมิ่นได้ บ่ได้เหม็นดอก เฮาอาบน้ำซื่อ โอ้ยเนาะ คักแน่นี่พี่น้องเอ้ย ไปเบิ่งเพิ่นเฮ็ดลูกติ่งไป ข่อยดำนะ ย้อนข่อยอาบน้ำ เออ แม่น บ่ เขาว่าล่ะ คนอาบน้ำมามันดำ เออ เอ้ย เว้าไป เห็นว่าละบ่าวลำกะ บ่ อ้าว ละบ่าวว่าข่อยดิ ละบ่าวอาบน้ำคู่มื้อ เออ มันก็ดำปื้อเลย บ่ ละบ่าวขาวเลย โอ้ ละบ่าวอาบน้ำเด้ อาบคือเก่า พาไปเบิ่งว่าน่ะ เพิ่นทาลูกติ่งนี่งามเด้พี่น้อง โอ้ เขาทาเลยบ่ ไปเบิ่ง ทาเลยดิ บ่เห็นบ่ โอ้ คิด ข่อยบ่เห็นติ เออ เรียบร้อยแล้วนั่น โอ้ สบายดี เบิ่งเด้อลูกชายนั่น ดิ้นจนแล่นออกทางได้ มันบ่แล่นดอก แต่มันบ่มี เออ บ่ได้เลยเนาะ แน่ คักปานหยังบาดนี่ งามอยู่บ่ งามเนาะ นี่ ถืกใจพวกว่ะ ถืกใจคักอยู่บ่ เออ ใครอยู่ฉันเนาะ ดีใจนำเนาะ โดย เอา ถือว่าได้ทาเตรียมพร้อมไว้พี่น้อง จะได้ลำรอบสองอยู่ว่าไอ้นี่ ยังว่าสีมันหน่อยเดียว เออ ลองเบิ่งก่อนเนาะ แม่ เออ กวดไปเบิ่งอีกรอบก่อน มันยังบ่เข้ม ก็จั่งค่อยลำอีกรอบหนึ่ง นี่ ใจเต้นเขาทีนะคะ อ่ะ ยังเหลือตั้งหลายมัดเนาะ ทางเทิงเก็บแล้วหรือบ่ ทางเทิง ตัวบานใหญ่มันน่ะ เก็บแล้ว เรียบร้อยเนาะ เอิบ ให้ใจดีเด้ ทานี่เนาะ ใจดีเนาะ อ้าว เวิร์ม มันบ่ออกหยัง มันบ่ออก ถามพ่อน้องปูนากว่า เบิ่งเลยยังใส่ถุงมือ ฮะ เราใส่ถุงมือบ่ ผสมแล้วบ่อ้ายนะ ผสมแล้ว เออ มัดหนึ่งก็แพงเท่าใดพี่น้อง 220,000 พุ้นแหละนี่นะ เออ อันหนึ่ง 12,000 แม่น ว่าไปซื้อก็บ่บุญแม่นก็ อ้าว เจ้าว่ะ ทีนี้ ถ้าว่าลาวบ่าวสิแต่งลายมันให้นี่เอาบ่ เอายังนะ แต่งลายมันให้ แต่งหยัง เอาแต่งลายมันตรงขอมันก็ใส่สีขาว โอ้ย ผมบ่ฮู้เลย บ่ฮู้บ่ อ้าว สีขาวอันนั้นเห็นไหม เห็นบ่ แต่งแบบใด เอาแต่งวางขอกลางมันนี่ใส่สีขาวบัด แบบใดก็ได้ ใส่มันนี่ก็ได้ แม่น ใช้ได้บ่ ได้แหละ มันบ่กลำนะ แล้วไปใช้สิบ่ได้ ก็แล้วแต่เพิ่นสิทานั่นแหละ ใกล้แล้ว โอ้ บ่ล้นดอกพี่น้อง ได้ขึ้นไม้พายโซดาพวกนี้ก็ว่าจะเกือบแล้วพุ้นแหละ เพราะว่ามันทานี่แล้วก็แม่นตากให้มันแห้งซื่อๆ เนาะ ฮะ ปะให้แห้งแล้ว แล้วก็ต้องพากันพุ้นแล้วบาดนี้ เตรียมพร้อมกันอยู่เทิงพุ้นแล้วบาดนี้ นี่ ยังเหลืออีกมัดหนึ่งเนาะ ตัวนี้ก็ยังบ่แล้วเนาะ ลำอีกแล้วอะ นั่นก็ทดลอง ทดลองบ่ตัวนี้นะ เออ กลายเป็นหนูทดลองแล้วเจ้านี่ กลายเป็นหนูทดลองแล้วบัดนี้ โอ้ย เนาะ เวลา เดาลันจุและแม่เด้ง อ่างจ้า นี่ยัง คือเกี่ยวเพิ่นบัดนี้ แปลแล้วเว้าฟังหน่อยไหม บ่ บ่ ฮะ บ่สงสัย อันนั้นเขาว่า เออ ผมบ่ฮู้นะ ให้เขาแปล พอน้องปูนะ แปลให้เฮาฟังหนึ่งวะ เออ พากันฮู้กันอยู่สามคนเนาะ โอ้ย ตาย ตายเดี๋ยวนี้ เพิ่นว่าเท่าไหร่ ตลกแฮง แปลว่า บ่าวบุญพงษ์ให้แบกค้อนเท่านั้น ลาเว้า เอาแบกบ่แพ้ แบกค้อน ค้อนใหญ่อีกบ่ แม่ โอ้ ป๊าดเจ้า เพิ่นไปแบกไปช่างมาบาดนี้ เตะ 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 บ่ได้เด้ เออ ย่านว่าเนาะ เตะสวนไม้ล้มน่ะ บ่แฮงน่ะ เผื่อไว้เนาะ บอกเผื่อไว้เด้ เออ ย่านบ่เห็นเด้ หนักบ่ ตกจะแล้วเนาะ อ้าว มีแต่ให้ทั้งไอ้ช่างเฮาอันทาสี ถ้าก่อนพี่น้องเอ้ย มาเบิ่งทั้งนี่ก่อน พอดีเพิ่นขึ้นไม้ผาเชื้อราอยู่เนาะ ถือว่าเก็บเรียบร้อยแล้ว ตัวส่วนอันนี้ ตัวรายละเอียด ตัวบานนี่ เหลื่อมมากเนาะ เจดีเนาะ เออ คักคักคัก ควันขโมงพี่น้องเอ้ย จังแน่เลยควันนี่ งามบ่ งามบ่ เดี๋ยวบ่งามก็บ่มีหม่องเว้าแหละ ชุดตัวนี้แหละบ่ได้ เออ สีมัน สบายดีบ่ได้ สบายดี เอาคักๆ บาดนี่ เออ มาเรื่องต้องชินตลอด พ่อแม่ พ่อแม่ เม่นช่างเม่นกะสิเป็นหยัง เป็น ต่อมาเลยเด้อ พุ่นแล้ว ได้ ลองไหม เอาเลย เอานั่งอยู่จ้ะ ยืนยัง นั่งกับความนั่ง เออ แบบนี้ ช้อนจับอ่ะ เรียบร้อย เรียบร้อย แจ๊กแจ๊กแจ๊กแท้ เออ ลงไปสองไปสามมัน พีละกองอยู่ลุ่มพีแล้วบ่ได้ มันลั่นเทื่อนึงไงเด้นี่ แม่นบ่ โอ้ย เราเอาไม้มาห้องเส้นหนึ่งอ่ะ เออ ยันว่าใช่ ลองเบิ่ง มันถูกมัน เนาะ อ้ายเนาะ มันลั่นแล้วเทื่อนึง มันเตือนเลยเด้น่ะ บ่ได้เลย มีคนมาขายแท้ ขอบตัวนี้ก็ได้ทาสีได้นี่เนาะ เออ ก็ทาแล้วอะ แต่ว่าต้องเก็บละเอียดแน่แล้วตัวน่ะ เฮ้ย ไอ้กระแทกเครื่องเข็นน่ะ มันจะยกได้ไหม จำได้ป่ะ ยังบ่ เอาเลยบ่ โอเค พี่น้อง บ่าวตูนก็สิได้ขอจบคลิปปิดคลิปลงมาเพียงส่ำนี้ก่อนนะพี่น้องเนาะ เดี๋ยวเบิ่งนำกันต่อไปว่ามื้อนี้เพิ่นสิเฮ็ดได้ส่ำใดเนาะ เอา ขอบคุณขอบคุณหลายๆ เด้อพี่น้องเด้อ ที่เข้ามาเป็นกำลังแรงใจและติดตามรับชมคลิป โดยบ่ข้ามโฆษณาสิ่งที่สำคัญ และซัพพอร์ตทั้งบ่าวตูนโดยตลอดมา เบิ่งคลิปให้เนาะ ฝากพี่ฝากน้องซอยกดไลค์กดแชร์กดติดตามคือเก่าเด้อพี่น้องเด้อเนาะ สำหรับคลิปนี้บ่าวตูนลำลาแล้ว สำบายดีเด้อ